ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް ލިލީ އެންޓަޕްރައިޒަސް. ހާއި. މިފަހަރުގެ ތީމަކީ، އަނެއް، މޯލްޑިވިއަން ނައިޓް. ދެން އަނެއް އަޅުގަނޑު މިފަހަރު މިކިޔަނީ ހައްސާނުގެ ކަނބުލޮ. އެ އަނެއް ދެން ކަނބުލޮ ވެސް ކިޔާނެ، ދެން ފުރިމަ ބަނދަރު ވެސް ކިޔާނެ. ދެން މީ ހަމަ ހައްސާނުގެ ނެޝިނަލް އެންތަމްއެއް ކަހަލަ މި ޝޯ ސްޓާޓް ކުރާ ލަވައެއް. ހުރިހާ ޝޯ ސްޓާޓް ކުރާ ލަވަ މީ. ދެން ވަރަށް ރީތި ލަވައެއް މީ. ދެން އެހެންވީމަ ދެން އަޅުގަނޑު ހީކުރަން ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ކަމުދާނެ ކަމަށް. ފައްސިޔާގަ އޮޑި ދުވެދޭ. އައްސިދާގެ ނަލަ އޮއެވަރު ކަފަމުންދޭ. ފައްސިޔާގަ އޮޑި ދުވެދޭ. އައްސިދާގެ ނަލަ އޮއެވަރު ކަފަމުންދޭ. ފުރިމަ ދަތަރު ހޮޅުދޫއިން ނަލަ ހަނދުވަރު ތެރޭގަ، ބުނި ހުސެން ދިރުނބަލުން ދަންމާނަށް ދަމާލާ، ހުރަދު ފަންވަޅުމަތިން ހިތުއެޅި ކަނބުލޯމަތިން، ވާނިވާވީ ގޮތުން ކަރުނަ އެޅި ދެރަވެގެން ކަނބުލޮ މަށަށް ލިބޭތޯ ކުރިމަ ދަތުރު ދިގުވީތާ، އިރުވަރެއް މަށަށް ލިބޭތޯ ރަންކިޔަން ބުނި ގޮތުން ކަނބުލޮ މަށަށް ލިބޭތޯ ކުރިމަ ދަތުރު ދިގުވީތާ، އިރުވަރެއް މަށަށް ލިބޭތޯ ރަންކިޔަން ބުނި ގޮތުން. ރޭވެ އަލި ހެނދުނުގެ އަލި އުދަރެހުގަ ހަރުލި ގޮތުން، ވަލިބުނު ތަންވަޅު ދޯނި ދުވެލި ހަރުވީމާ. ރޭވެ އަލިވެ ހެނދުނުގެ އަލި އުދަރެހުގަ ހަރުލި ތަނުން، ވަނުނު ތަންވަޅުން ދޯނި ދުވެލި ހަރުވީމާ. ނަން ހިތަށް އެރި ތަނުން ހުސެން އަށާ ދިރުނބަލުގަ، ފަންވަތެއް މޯހިރާ ކަނބުލޮގެ ނަން އަޅާފަ، ކަނބުލޮ މަށަށް ލިބޭތޯ ކުރިމަ ދަތުރު ނިމުނީތާ، އިރުވަރެއް މަށަށް ލިބޭތޯ ރަންކިޔަން ބުނި ގޮތުން ކަނބުލޮ މަށަށް ލިބޭތޯ ކުރިމަ ދަތުރު ނިމުނީތާ، އިރުވަރެއް މަށަށް ލިބޭތޯ ރަންކިޔަން ބުނި ގޮތުން. އަހަރުމެން ދިވެހިންނަކީ އަސްލު ވަރަށް ބޮޑަށް ކުރީގެ މިއުޒިޝަނުންނަށް ޕްލަސް އެމީހުންގެ އާ އުފެއްދުންތަކަށް ޝުކުރު އަދާކުރަން ޖެހޭ ބައެއް. މިރޭ މި އައިޑަލްގެ ޕްލެޓްފޯމް މަތިން އެކަހަލަ އެތައް ބައިވަރު ރީތި ދިވެހި އަމިއްލަ އުފެއްދުންތަކެއް އަހަރުމެންނަށް ފެނިއްޖެ. އަހަރުން ވަރަށް ބޮޑަށް އިންސްޕަޔާ ވެއްޖެ. އަހަރެން ހަމަ ޓޯޓަލީ، I'm really inspired. ހަމަ ވަރަށް އުފާވެފަ މީދީ. ފާލި، އަހަރެން ބުނެލަން އެއްޗެއް ތި ލަވަޔާ ދޭތެރޭގަ ފާލި ހުވޭ. ދެން އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ މޯލްޑިވިއަން އައިޑަލްއެއް ދެން ކުރިއަށް އޮތް އައިޑަލްގަ ބައިވެރިވާ ކުދިންނަށް ވަރަށް ބޮޑު އިންސްޕިރޭޝަނެކޭ ތީ. ތެންކް ޔޫ ސާ. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފާލި. ފީލްއަކީ އައްމަޑޭ މިބުނާ ފީލްއަކީ ލަވައިގެ ހުރިހާ އެއްޗަކީ. ވަރަށް ރީތި. ތެންކް ޔޫ. ތެންކް ޔޫ. ފާލި. ފާލިއަކީ ހަމަ އައްމަޑޭ ސިފަކޮށްލިހެން އެންމެ ފީލްގަ ލަވަ ކިޔާ އެކަކު އިނގޭ. އެންމެ ފީލްގަ. ދެން އަނެއްހެން ބުނާނަމަ ޕާފެކްޓޭ ބުންޏަސް ރަނގަޅުވާނެ ދެންމެގެ ޕަރފޯމަންސާ ދޭތެރޭގަ އިނގޭ. Thank you, ma'am. Thank you. It was beautiful. ދެން މިހާރު މޭނާ ހަސަންގެ ލަވައެއް މީ ދޯ. މޭނާ ހަސަނަކީ ކިޑީ އެންމެ ޑުއެޓެއް ކިޔަން ބޭނުންވާ އެކަކު. އަދި ނުވޭ. އިރާދަކުރެއްވިޔާ ވާނެ. އެކަމް މި ހުރިހާ ކޮންޓެސްޓެންޓުން ތެރެއިން އެއްވެސް ކުއްޖަކު އެއްޗެކޭ ހީނުކުރައްޗޭ އިނގޭ. I would really want to sing a song with you. ތި ވޮއިސް ވަރަށް ގުޅޭނެ މި ވޮއިސްއާ. Thank you. އެހެން ބުނެލަން ބޭނުންވަނީ. ވަރަށް ރީތި ޕަރފޯމަންސް އިނގޭ. Best of luck. Thank you, ma'am. ތި އޮޑި ބަނދަރު ކޮށްލިލެއް ވަރަށް ފުރިހަމަ އިނގޭ. ތި ދެން ތިން ޖަޖުން ވެސް އަބަދުވެސް ވަރަށް ކީކޭ ބުނާނެ، ލޯބިވާ މީހެއް ތީ ދޯ؟ އަޅުގަނޑުވެސް ވަރަށް ލޯބިވޭ ތިން ޖަޖުން ދެކެ. އަސްލުތަ؟ އަބަދުވެސް. Thank you very much. ފާލިހު، ވަރަށް ރީތި ތި ހުށަހެޅުން އިނގޭ. މި ރާގާ ތި ޕްރެޒެންޓް ކޮށްދިން ގޮތާވެސް ހަމަ ފުދޭ ވަރަކަށް ގުޅޭ އިނގޭ. ފުދޭ ވަރަކަށް ނޫން، ދެން އޭ ކުރިން ބުނިހެން ހަމަ ރީތި. އެކަމަކު ބަސް ކިޔުން އިނގޭ. އަނގަ ތިޔަށްވުރެ ބޮޑަށް ޕްލީޒް ހުޅުވާފަ ކިޔާ. ހުޅުވީމަ ކްލިއަ ވާނެ އިނގޭ. ލައްބަ.